আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে যে সকল ভিউয়ার্স আমাদের সাথে জয়েন অইছইন, আমি সাইদ আহমদ, সিলেট টু লন্ডন চ্যানেলর পক্ষ থেকে সবাইরে জানাইরাম আন্তরিক শুভেচ্ছা ও অভিনন্দন এবং ঈদ মুবারক। ভিউয়ার্স, আমি এখন আছি সিলেটর প্রাণকেন্দ্র, বর্তমানে আছি বন্দর পয়েন্টো। তো আপনারারে আজকে সিলেটর লাস্ট সার্বিক পরিস্থিতি তুলিয়া ধরার চেষ্টা করমু, আপনারা আমরার লগে থাকউক্কা। ভিউয়ার্স, দেখতা পাররা আসলে সিলেটো প্রচুর যানজট সৃষ্টি অইছে, আপনারা দেখতা পাররা। আজকে লাস্ট মুহূর্তে ঈদর কেনাকাটায় প্রচুর যানজট সৃষ্টি অইছে। তো কে কুন জাগা তনে দেখরা একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা, এবং ভিডিও এবং সাউন্ড ক্লিয়ার আছে নি একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা। তো আজকে সিলেট আসলে বৃষ্টি দের, হালকা গুড়ি গুড়ি বৃষ্টি দের। তো গুড়ি গুড়ি বৃষ্টির মাধ্যমেও অনেক মানুষ আসলে সিলেট আইছইন লাস্ট মুহূর্তে কেনাকাটা করার লাগি। আপনারা দেখতা পাররা আসলে প্রচুর যানজট সৃষ্টি অইছে বন্দর পয়েন্টো। মানুষ আটিয়া যাওয়ার মতো কুনু পরিস্থিতি নাই। আজকে লাস্ট মুহূর্তে ঈদর কেনাকাটায় ব্যস্ত নগরবাসী। এই করোনার মাঝেও দেখতা পাররা আসলে প্রচুর যানজট বন্দর পয়েন্টো। ধন্যবাদ ফয়সল আহমদ ভাই। সাউন্ড ঠিক আছে নি ভাই, একটু জানাইবা, এবং ভিডিও ক্লিন আছে নি একটু জানাইবা। বৃষ্টি দের, বৃষ্টির মধ্যেও আসলে দেখতা পাররা হাজার হাজার মানুষ আসলে কেনাকাটার লাগি সিলেট আইছইন, আপনারা দেখতা পাররা অবশ্যই। ভিউয়ার্স, আমরার লগে থাকউক্কা, আজকে আপনারারে সিলেটর সার্বিক পরিস্থিতি এবং বিভিন্ন শপিং মল ঘুরাইয়া দেখানির চেষ্টা করমু আপনারারে। ভিউয়ার্স, আমার সামনে দেখতা পাররা ঐতিহ্যবাহী হাসান মার্কেট আমার সামনে। তো আজকে হাসান মার্কেট, মধুবন মার্কেট সহ জিন্দাবাজারর বিভিন্ন মার্কেট ঘুরাইয়া আপনারারে দেখাইমু। যদি বৃষ্টি একটু কমে, গুড়ি গুড়ি বৃষ্টি পড়ের আসলে সিলেট। তো আপনারা কুন জাগা তনে দেখরা একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা, আর বৃষ্টি দের নি আপনারার এলাকাত একটু কমেন্টর মাধ্যমে জানাইবা। আর ধন্যবাদ সিলেট টু লন্ডন চ্যানেলর পক্ষ থেকে অসংখ্য ধন্যবাদ জানাইরাম এবং মুবারকবাদ জানাইরাম, যারা এই মুহূর্তে অগ্রিম ঈদ মুবারক। আর প্রবাসো যারা আছইন তারারে বিশেষ করে ঈদ মুবারক জানাইরাম সিলেট টু লন্ডন চ্যানেলর পক্ষ থেকে। ফয়জুল হক ভাইয়ে লেখছইন ঈদ মুবারক, ধন্যবাদ ফয়জুল ভাই। যে সকল ভিউয়ার্স সকলে কমেন্ট কররা, ধন্যবাদ। আখতার হুসাইনে লেখছইন ক্লিয়ার আছে, ধন্যবাদ ভাই আপনারে কমেন্ট করার লাগিয়া। জাকির হুসাইন কমেন্ট করছইন, ধন্যবাদ আপনারে। তো অনেক ভাইয়াইন্তে স্টিকার কমেন্ট কররা, যে সকল ভাইয়াইন্তে স্টিকার কমেন্ট কররা সবাইরে অসংখ্য ধন্যবাদ। জুয়েল আহমদে কইরা আমি নোয়াখালী তনে দেখরাম। মারুফ আহমদে কইরা ক্লিন আছে। এমডি নুরুদ্দিনে কমেন্ট করছইন, ধন্যবাদ। জালালপুর তনে দেখরা সালেউদ্দিন ভাইয়ে। রিপন আহমদ ভাই, ঈদ মুবারক। ধন্যবাদ রিপন ভাই, আপনারেও অগ্রিম ঈদ মুবারক জানাইরাম ভাই। আগামীকাইল বাংলাদেশো পবিত্র ঈদ উল ফিতর, আর প্রবাসো যারা, মধ্যপ্রাচ্য যারা আছইন তারার আজকে ঈদ। তো যারা মধ্যপ্রাচ্য আছইন সবাইরে অসংখ্য ধন্যবাদ আমার লগে জয়েন অওয়ার লাগি। তো আজকে সিলেটর সার্বিক পরিস্থিতি দেখাইমু এবং বিশেষ করে হাসান মার্কেট দেখাইমু। আসলে সিলেট বৃষ্টি দের, বৃষ্টির মধ্যেও আমি আজকে লাইভ করি আপনারারে দেখানির চেষ্টা কররাম। হয়তো নেটওয়ার্কর সমস্যা অইতো পারে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। দেখতা পাররা ঐতিহ্যবাহী হাসান মার্কেটর প্রথম গেট, যে 1 নম্বর গেট যেটা, 1959 সালে এই হাসান মার্কেট প্রতিষ্ঠিত অইছে। তো আমি হাসান মার্কেট আজকে দেখানির চেষ্টা করমু আপনারারে। আসলে করোনার মাঝেও প্রচুর যানজট সৃষ্টি অইছে হাসান মার্কেট, আপনারা দেখতা পাররা। এবং বেচাকেনা খুব ভালা অর। তো আমরা এক দোকানদার ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই, ভালা আছইন? বেচাকেনা কিলা অর ভাই, একটু কইবা নি আমরারে? আছে ভাই, মোটামুটি ভালা। জি? ভালা আছে। মোটামুটি ভালা আছে। তো মোটামুটি করোনার মাঝে ক্রেতা আছইন নি বর্তমানে? আছইন, আছইন, ক্রেতা আছইন ভাই। কাস্টমার আছইন? কাস্টমার আছে। আপনারার দোকানো কিতা কিতা মিলে? আমরা শাড়ি লুঙ্গি, শাড়ি লুঙ্গি, পাঞ্জাবি। ভিউয়ার্স দেখতা পাররা আসলে হাসান মার্কেটর 1 নম্বর গেটও যে দোকান, প্রথম দোকান যেটা, এটা ও দোকান অনেক সুন্দর সুন্দর শাড়ি, লুঙ্গি ইত্যাদি মানষে কেনাকাটা কররা। আর গেটর প্রথম ফটকো আসলে প্রচুর যানজট সৃষ্টি অইছে, দেখতা পাররা। জাহিদ ভাইয়ে লেখছইন ঈদ মুবারক, ঈদ মুবারক জাহিদ ভাই। কিতা খবর ভাই, আছইন নি ভালা? কিলা লাগের ভাই মার্কেট, জানাইবা। আশরাফ খানে, আমি কলকাতা তনে দেখরাম। ধন্যবাদ আশরাফ ভাই। এমডি চৌধুরী, Slow slow camera move, জি ভাই, একটু ঝামেলার মাঝে দেখতা পাররা, তো স্লো মুভ কররাম। চেষ্টা কররাম ভাই, সুন্দর করি দেখানির লাগি। দেখতা পাররা আর একটা দোকান, ইনো অনেক দুইজন মহিলা কাপড় কিনরা। আসলে ঐতিহ্যবাহী হাসান মার্কেটো বেশিরভাগ মধ্যবিত্ত যেরা আছইন, তারাও আসলে নিম্নবিত্ত বা মধ্যবিত্ত, তারা কাপড় কিনইন, ইনো খুব সস্তা কাপড়। ওই ভাই, মার্কেট তো করতে করতে অবস্থা খারাপ। আমরা এক দোকানদার ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আপনারে অগ্রিম ঈদ মুবারক ভাই। ঈদ মোবারক ভাই। কিতা খবর? আপনার ব্যবসা বাণিজ্য খবর কিতা কউক্কা চাই? ভালা আছে মোটামুটি ভাই, ভালা। তো কাস্টমার কেমন? ভালা। কাস্টমারে তো দেখলাম আপনারা জাম একবারে মার্কেটো। তো বেচা কিনা কিলা অর ঈদ উপলক্ষে? এবার খুব ভালা। এবার খুব ভালা। আজকে তো লাস্ট মানে বেচা কিনা। ভালা হইতাছে। তো কত টেকা বিকি দিলা? বিকি এই পর্যন্ত মনে করউক্কা 1 লাখ হই গেছে। এই পর্যন্ত? তো মাশাআল্লাহ। তো যাই হোক, তো এবার ঈদ খুব ভালা কাটবো আপনার, হ্যাঁ? জি, জি, জি। আচ্ছা, কয়টা পর্যন্ত দোকান থাকবো খোলা আজকে? খোলা আজকে থাকবো আমরা প্রায় ফজর পর্যন্ত। ফজর পর্যন্ত? জি, জি। ধন্যবাদ। ভিউয়ার্স, আমরা এক দোকানদার ভাইর লগে মাতার চেষ্টা করছি। তো তাইন কইছইন যে বিকি সিকি এবার খুব ভালা অর। করোনার মাঝেও আসলে অনেক ক্রেতা আছইন, বিকি সিকি অর ভালা। দেখতা পাররা আসলে প্রচুর যানজট সৃষ্টি হইছে হাসান মার্কেটর প্রথম গেটর ফটকো। আমি যে গল্লি আছে হাসান মার্কেটর গল্লি মুখে যাইরাম আর কি, আপনারা দেখতা পাররা। আমি একটু কমেন্ট পড়ার চেষ্টা করমু। যে সকল ভিউয়ার্স আসলে এই মুহূর্তে জয়েন হইছইন, সবাইরে ঈদ মুবারক জানাইরাম এবং ধন্যবাদ জানাইরাম সিলেট টু লন্ডন চ্যানেলর পক্ষ থেকে। ইরানি বুরকা হাউস, আসলে ঐতিহ্যবাহী ইরানি বুরকা হাউস একটা দোকান আমরা দেখতাম পাররাম। ইনো সুন্দর সুন্দর ইরানি বুরকা মিলে। তো আমরা দোকানদার ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই, কিতা খবর? ইরানি বুরকা আসলে ইরান তনে আয় নি? জি না ভাই, ইরানি বুরকা আসলে ইরান তনে, কাপড়গুলা বাইরে রাখি, আর কিচ্ছু না, দেশো প্রোডাকশন অইগুলা। দেশো প্রোডাকশন। জি। আমি আর কই ইরানি বুরকা মানে ইরান তনে আয় না কিতা? ইরানি বুরকা তো ভাই, ইরানি বুরকা, ইরানি বুরকা অইলো ইতা আমরার শোরুমো মিলে। ও, আচ্ছা, তো বেচা কিনা কিলা অর, ভালা? ভাই, আজকে একবারে মান্দা। আপনে মান্দা অইরা আর জাগাও না হাসান মার্কেট? জাগাও না ভাই, ইতা তো এক্সট্রা মানুষ বেশি, কাস্টমার তো কম। বুঝছইন নি? আচ্ছা, ঠিক আছে। তো ধন্যবাদ ভাই, আপনার বেচা কিনা অবশ্যই ভালা। ধন্যবাদ। ভিউয়ার্স, ইরানি বুরকা হাউস একটা দোকান দেখাইছি, ইনো মহিলা অকলর আসলে বুরকা, সুন্দর সুন্দর বুরকা আসলে মিলে। তো প্রতিটা দোকানো আমরা দেখতাম পাররাম অনেক ভিড়। এমডি রাসেল আহমদ ভাই, ঈদ মুবারক, আপনারেও ঈদ মুবারক। ধন্যবাদ রাসেল ভাই, আপনারে কমেন্ট করার লাগিয়া। লিটন তালুকদার, সবাইরে কইয়া মাস্ক ব্যবহার করতা। জি অয় লিটন ভাই। জয়নাল মিয়া ঈদ মুবারক লেখছইন, এমডি জামাল করিমে লেখছইন ঈদ মুবারক টু। ধন্যবাদ ভাই আপনারে, আপনারেও ঈদ মুবারক জানাইরাম আমরার চ্যানেলর পক্ষ তনে। ভিউয়ার্স, আমরা অনেক দোকান দেখতাম পাররাম আসলে ইনো খুব বেচা কিনা ভালা অর। প্রতিটা দোকানো আমরা দেখতাম পাররাম আসলে প্রচুর ভিড় হাসান মার্কেট। তো আমি দুই দিন আসলে blue water market এবং মধুবন মার্কেট ইত্যাদি সুপ্রিয়া মার্কেট দেখাইছি। তো আজকে আপনারারে হাসান মার্কেট দেখাইরাম। ঈদর লাস্ট মুহূর্তে আসলে হাসান মার্কেট। তো দেখতাম পাররাম আসলে প্রায় 99% মানষে আসলে মাস্ক ব্যবহার কররা, আমরা দেখতাম পাররাম। ভাই, কোন চ্যানেল? সিলেট? আব্দুল্লাহ ভাইয়ে কমেন্ট করছইন, ধন্যবাদ আব্দুল্লাহ ভাই। ভিডিও ক্লিয়ার আছে নি একটু জানাইবা। আসলে বৃষ্টি দের, প্রচুর বৃষ্টি দের বারা। ফয়সাল আহমদ ভাই ঈদ মুবারক লেখছইন, ধন্যবাদ ফয়সাল ভাই, আপনারও ঈদ মুবারক। রিফাত হুসাইন ভাইয়ে লেখছইন ঈদ মুবারক, ধন্যবাদ আপনারেও ভাই রিফাত ভাই। এমডি মইনুল ইসলাম ভাইয়ে লেখছইন ঈদ মুবারক অল, ধন্যবাদ ভাই আপনারে কমেন্ট করার লাগিয়া। ভালা লাগে নি ভাই একটু জানাইবা, কিলা লাগের করোনার মাঝে দেখরা হাজার হাজার মানুষ আসলে আইছইন, বেচা কেনা করা এবং কিনার লাগি আইছইন বিভিন্ন কাপড়। তো আজকে লাস্ট ঈদর, আগামীকাল বাংলাদেশর পবিত্র ঈদুল আজহা, সরি, ঈদুল ফিতর আগামীকাল। তো আশা করি সবে জানইন বাংলাদেশো এবং প্রবাসো আজকে ঈদুল ফিতর উদযাপিত অর। জয়নাল মিয়া লেখছইন, "ঈদ মুবারক।" ধন্যবাদ জয়নাল ভাই, আপনারেও ঈদ মুবারক জানাইরাম। আমরা দেখতাম পাররাম আসলে সব দোকানো ভিড় আছে, প্রচুর ভিড়, প্রতিটা দোকানো বেচাকিনা খুব জমজমাট অর। চাচা, কিতা খবর? বেচাকিনা কিলা, ভালা নি? কিনি নাই একেবারে রে ভাই, খারাপ তো লাই। মাইনষে ইয়ো পিন্দে খারাপ। মাস্ক পিন্দি বেটা। অয়। মাইনষে তো জাগা অর না দেখরাম হাসান মার্কেট। হাসান মার্কেট মানষর জাগা অর না, ইতা দেখরা আপনে, ইতা হাসান মার্কেট একটা সুবিধা অইলো কিতা? কৌটোর ওবায়তনে ঢুকলো, অউ মুখা ঢুকিয়া হউ মুখা গিয়া বাটার বায় বারাই গেল। রাস্তাটা সহজ অইলো। এর লাগি হাসান মার্কেটে দিয়ে একটা সবসময় জাম থাকে। আর আজকের বর্তমানে বাজার হাটর অবস্থা খুবই খারাপ, করণীয় অবস্থা। বর্তমানে অবস্থা খুব খারাপ অইছে। শেষ দিন তো, সব বাড়ি ঘরো গেছে গিয়া স্বাভাবিক গইব। তাছাড়া ইবার করোনার ইয়েত ইলান দেখা গেছে, ঠিক আছে, লকডাউনর মাঝে প্রচুর মানুষ আছইন ঠিক, বাট কাস্টমার ই তুলনায় খুব একটা নাই। তবু আলহামদুলিল্লাহ যে লকডাউনটার মাঝেও যেন আমরা, এবং আমি হাসান মার্কেট ব্যবসায়ী সুযোগ দিছইন যে লকডাউনর মাঝে খোলার লাগি। খোলার লাগি। এর আগে করোনার আগে যেলা বিক্রি অইছে ইলা নাই। ইলান নাই। আর আমি, আমার পরিচয় অইলো, আমি হাসান মার্কেট দোকান মালিক ব্যবসায়ী সমিতির সহসভাপতি। জি, আমার নাম সুহেল। তো লকডাউন ধন্যবাদ ওটা লাগিও যে সরকারে যে যাই হোক এই লকডাউনর মাঝে যে আমরা খোলার একটা সুবিধা দিছইন। গত বছর তো আমরা লকডাউনর মাঝে করতে পারছি না ব্যবসা, আমরা পুঁজি উজি সবে হারাইছি। এই বছর ঠিক আছে, পুঁজি আবার আমরা ইনভেস্ট করছি, কিন্তু তুলনামূলক অইছে না। তার বাদেও কিন্তু আল্লাহর কাছে শুক্রিয়া। আপনারা মার্কেট কর্তৃপক্ষ তনে মানে করোনার লাগি কোনো ব্যবস্থা নেওয়া অইছে নি? আমরা মার্কেট কর্তৃপক্ষ তনে আমরা কন্টিনিউয়াস আমরা মাইকর মাঝে স্বাস্থ্যবিধি মানিয়া নিবার লাগি মানিয়া চলতাম এবং দোকানদার এবং ক্রেতা বলতে সকলেও উভয়ে জিলান স্বাস্থ্যবিধি মানিয়া আপনার দোকানদারি করইন এবং কাস্টমার অকলতেও ইয়ে করইন এবং আমরা ইয়ে অকলতো মাঝে রাখছি, আমরা স্যানিটাইজার উজার এগুলা ব্যবহার আমরা করাইরাম ইনশাল্লাহ, এইটাই। ওকে, ধন্যবাদ চাচা, ধন্যবাদ চাচা। ভিউয়ার্স, আমরা ব্যবসায়ী সমিতি হাসান মার্কেটর সহসভাপতির লগে মাতার চেষ্টা করছি। তো তাইন তাইনর অভিমত ব্যক্ত করছইন এবং স্বাস্থ্যবিধি মানিয়াও কইরা আসলে ব্যবসা বাণিজ্য তারা মার্কেট খুলছইন। তো আমরা দেখতাম পাররাম আসলে কতটুকু স্বাস্থ্যবিধি মানিয়া ইনো আসলে চলের। তো এর বাদেও আমরা সামনে আপনারারে লইয়া যাইরাম, নিয়া দেখানির চেষ্টা করমু আপনারারে বর্তমান সিলেটর পরিস্থিতি। তাইন দোকানের মাস্ক নাই, জিও ভাই, শফিকুল ইসলাম ভাইয়ে কইরা, জিও ভাই, তানর দোকানো মাস্ক নাই এবং তাইনও মাস্ক পরছইন না, বাদে পরছইন। দেখতা পাররা আসলে ইনো প্রায় 90-95% মানষর মুখো মাস্ক নাই। তো যেরা মাস্ক পিনছইন আসলে তারা ইনো দেখতাম পাররাম যে তুতাত লাগাইছইন অনেকে, বা অনেকে অলউ আর কি চলের মোটামুটি। ইব্রাহিম আলী ভাইয়ে ঈদ মুবারক দিছইন, ধন্যবাদ ইব্রাহিম ভাই। শফিকুল ইসলাম ভাই কিতা লেখছইন তাইন, কেউ মানের না, জিও ভাই, কেউ মানের না, কিতা মানের না ভাই, কইবা নি একটু কমেন্টর মাধ্যমে জানাইবা নি। আর যে সকল ভিউয়ার্স বর্তমানে আছইন, কে কুন জাগা তনে দেখরা একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা। আমি হাসান মার্কেট দেখাইছি, তো সামনে বন্দরর পরিস্থিতি আরও কিছু দেখাইমু এবং মধুবন মার্কেটও দেখানির চেষ্টা করমু। তো আপনারা আমরার লগে থাকবা প্লিজ, আর লাইভটা শেয়ার দিবা। আর আমি আছি আপনারার লগে, সাইদ আহমদ আছি আপনারার লগে। তো আমি হাসান মার্কেটর প্রথম গেট তনে ও বারইয়া যাইমু, গিয়া সামনর বন্দরর পরিস্থিতি দেখানির চেষ্টা করমু। তো আপনারা আমরার লগে থাকবা। দেখতা পাররা বৃষ্টি অইছে, আসলে বৃষ্টি অওয়ায় কিছু মানুষ কমছইন, এর বাদেও প্রচুর মানুষ, যানজট সৃষ্টি অইছে দেখতা পাররা। এবং ফুটপাতর কিছু দৃশ্য আপনারারে দেখানির চেষ্টা করমু। একটা দোকান আছে ইনো, আসলে খুব খানি চলের, দেখতাম পাররাম। ও দোকান, ইফতারি আইটেমর দোকান, মানষে কিনরা, ইফতারি আইটেমর দোকান। তো আমরা ভাইর লগে মাতার চেষ্টা করমু। ইফতারি আইটেম দেখরাম ভাই বেচরা। ভাই ভালা আছইন নি? ইয়ো ভাই, ভালা ভাই। কিনা কিলো ভালা নি? ও মোটামুটি। মোটামুটি ভালা নি? ভালা। আচ্ছা, তো ইটা কিতা কিতা আপনে বেচইন? তো গাজর, কিরা, টমেটো, ধনিয়া পাতা, কাঁচা মরিচ, সবটা আছে। ও ইত্যাদি। তা 10 টাকা মশা। হ্যাঁ? 10 টাকা। 10 টাকা। ভিউয়ার দেখতা পাররা আসলে ইফতারি আইটেম 10 টাকা মাত্র মশা। এবং ফুটপাতো আসলে প্রচুর, দেখতাম পাররা, অনেক হকার অকল বইছইন আসলে, ইনো হকার নিষিদ্ধ, এর বাদে হকার অকল বইছইন। আমর আসলে একটা দেখতাম পাররাম হকারে বইছে এবং মাল দেখতা পাররা। অউ দেউক্কা হকার মার্কেট বওয়ায় ইনো প্রচুর যানজট সৃষ্টি অইছে। তো রাস্তার মাঝে আসলে এগুলা দোকান মানে বইছে এবং আজকে ঈদর যে লাস্ট মার্কেট, লাস্টর লাগি আসলে ইনো বেশি বেচা কিনা অর। আসলে পুলিশে তেমন তৎপর নায়। আজকে লাস্ট, আজকে বাদেও তাইন তাইন আর বইতা পারতা নায়। দেখতা পাররা জমজমাট বিক্রি অইছে, অউ দেউক্কা জমজমাট বিক্রি। কত করি চাচা? 150। হ্যাঁ, কও যাইন, কও, কত করি? খালি 150, ও লোক 40। 150 নি? ও, 150। আচ্ছা, বেচা কিনা কিলা, ভালা নি? খুব ভালা। আছে মোটামুটি, খারাপ না। ভাই, কিতা মার্কেট করছো নি? জি ভাই। কিতা কিতা কিনলা ভাই? ভাই, কাপড় লইছি। হ্যাঁ, আর তো মিষ্টি মাষ্টি তা লইয়া যাই আর। ইয়া আল্লাহ, মিষ্টিও লইছো নি? ঈদর মিষ্টি না কিতা? জি ভাই। আচ্ছা, অকলে দেখি কাপড় কিনে আর আপনে মিষ্টি কিনছো, নায় নি? জি ভাই, কিতা আপনে আনকমন। আনকমন ভাই। আচ্ছা, ঠিক আছে, ধন্যবাদ ভাই। খালি 150। খালি 150 মাত্র। আমরা একটা মেহেন্দির দোকান দেখতাম পাররাম। না, করা, ভালা আছইন নি ভাই? জি ভাই, ভালা। আপনি ভালা আছইন? ভালা আছইন। বেচা কিনা খুব ভালা অইছে, কিন্তু বৃষ্টির কারণে ভাই বেচা কিনা এখন মান্দা আছে, কথা বুঝছেন? আমি তো আশা করে বলছিলাম যে আজকে ভালো হবে, মোটামুটি ভালোই হচ্ছে আল্লাহ দিলে আপনার দোয়ায়, কিন্তু বৃষ্টিটাই আমাদের একটু সমস্যা করছে। ওকে, ধন্যবাদ। ভিউয়ার্স, আসলে বৃষ্টি আইছে, আমি মধুবন মার্কেটো হামাইয়া দেখানির চেষ্টা করমু সামনে। আর হকারও আসলে প্রচুর যানজট ইনো ফুটপাতও দেখতাম পাররাম, আটার কুনু জাগা নাই, হলো অবস্থা। আসলে বৃষ্টির লাগি মানুষ কমছে, একটু আগে আসলে প্রচুর মানে মানুষ আছলা, যে সময় বৃষ্টি আছিল না, তো বৃষ্টির লাগি আসলে মানুষ দেখতাম পাররাম একটু কমছইন। এরপরেও ইফতারর টাইম, ইফতার পরে হয়তো আরও বেশি মানুষ আইতা পারইন। একটা জুতার দোকান দেখতাম পাররাম, জুতার দোকানো প্রচুর ভিড়, অউ দেখউক্কা অবস্থা। এটা বিদেশি সিস্টেমে দোকান খুলা অইছে, অনেক সুন্দর দোকান, কিন্তু প্রচুর ভিড়। মারুফ আহমদ ভাইয়ে কইরা, দেখে মনে কিতা মাস্ক লাগে না। জি অয় ভাই, কেউর মুখো মাস্ক নাই, জমজমাট বেচা কিনা অর, কিন্তু মাস্ক কেউর মুখো নাই ভাই, দেখতা পাররা। বেশিরভাগ মানষর তুতাত মাস্ক। ঐতিহ্যবাহী আসলে মধুবন মার্কেটর সামনে আমি আছি। তো মধুবন মার্কেটো বেচা কিনা কিলা অর, কাস্টমার কেমন, আপনারারে দেখানির চেষ্টা করমু। তো আপনারা আমরার লগে থাকউক্কা। আসলে বৃষ্টি দের, এরদায় আমি আর ফুটপাত বেশি দেখাইতাম পারছি না, না ফুটপাতো আসলে জমজমাট বেচা কিনা অর, আপনারা দেখতা পাররা। একটু হালকা দেখাইলে আপনারারে, অউ দেখউক্কা কিলা যানজট, মধুবন মার্কেটর সামনে কিলা যানজট আপনারা দেখতা পাররা। আমরা ছোট বাইচ্চাইন্তর এক খেলনা দেখরাম, এক ভাইর লগে মাতার চেষ্টা করমু। ভাই, ভালা আছইন নি? জি, ভালা আছি। কিতা খবর? বেচা কিনা কিলা অর, ভালা নি? মোটামুটি ভালো। কিতা কিতা ইনো? চরকি, বাঁশি, জুড়ি, খেলনা মাল বাচ্চাদের। তা সব ছোট বাইচ্চাইন্তর নায় নি? জি, ছোট বাচ্চাদের। আচ্ছা, তো ঈদ উপলক্ষে কেমন মানে আজকে বেচলায়? মোটামুটি ভালো বেচছি। কত টাকা বেচলায়? ওই 4-5 হাজার হবে। ধন্যবাদ। ভিউয়ার্স, আমরা মধুবন মার্কেটর একটা ফাস্ট ফুডর দোকান দেখতা পাররা। পয়লা হামাইয়াউ ফাস্ট ফুডর দোকান। করোনা আমরার সিলেট খুব কম, লেখছইন এক ভাইয়ে। জি অয় ভাই, কমও নায়, ঈদ গেলে বুঝতা। ইব্রাহিম আলী ভাই লেখছইন, ধন্যবাদ ভাই, আপনারে ওয়েলকাম ভাই। ঈদ মুবারক জানাইছইন মোহাম্মদ কবির আহমদে, ধন্যবাদ আপনারে। জুতা কিতা বালা নি? জুতা বালা ভাই, কামরুল ভাই, খুব বালা জুতা। আমরা একটা কসমেটিকর দোকান দেখতাম পাররাম আসলে। তো ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। ভাই, ঈদ মুবারক আপনারে। ঈদ মুবারক, আসসালামু আলাইকুম। ভাই, বেচা কিনা কিলা অর, একটু কইবা নি? আলহামদুলিল্লাহ, বেচাকেনা তুলনামূলকভাবে খুব বালা, কারণ গত কিছুদিন লকডাউন গেছিল, যার কারণে বন্ধ আছিল দোকানপাট। হঠাৎ করি সরকারে খুলিয়া দেওয়ায় বেচাকেনা খুব বালা, কাস্টমারর আওয়া যাওয়া খুব বেশি। আর আজকে তো আরফার রাইত, যার কারণে আজকে লাস্ট ডেট, তো আজকে সন্ধ্যার পরে কাস্টমার উঠবো, এখন একটু ফ্রি আছি আমরা। না, দোকানো কিতা কিতা? দোকানো আপনার কসমেটিক্স, ইমিটেশন যাবতীয় সব কিছু, মহিলার। দেখতা পাররা আসলে ইনো কসমেটিকর একটা দোকান, খুব সুন্দর একটা দোকান, আর সব কিছু ইনো আছে। আমরা আসলে মধুবন মার্কেটো বৃষ্টির লাগি একটু কম দেখরাম কাস্টমার আছইন মধুবন মার্কেটো আজকে। তো হয়তো ইফতার পরে একটু কাস্টমার বেশি অইবা। তো এরপরেও আমি কিছু দোকানদার ভাইর লগে মাতার চেষ্টা করমু, দুই একটা দোকান দেখানির চেষ্টা করমু। মধুবন মার্কেটো আসলে আজকে দেখতাম পাররাম কাস্টমার একটু কম বৃষ্টির লাগি। হয়তো বৃষ্টি কমলে আসলে দেখতাম। একটা দোকানর ভাইর লগে মাতার চেষ্টা করমু। ভাই, ভালা আছইন নি? ভাই, বেচা কিনা কিলা অর আপনারার দোকানো, একটু কইবা নি? আলহামদুলিল্লাহ ভাই, আমরার বেচা কিনা ভালা অইছে। তো আজকে একটু স্লো, আর আমাদের দোকানের মালও শেষ হয়ে গেছে। তো আলহামদুলিল্লাহ, অনেক ভালো ব্যবসা গেছে আমাদের। ওকে, ধন্যবাদ ভাই। শাহরিয়া নাজিম ভাই, ঈদে দাওয়াত রইল। জি অয়, ধন্যবাদ ভাই। আপনারেও ঈদর দাওয়াত রইল সিলেট টু লন্ডন চ্যানেলর পরিবারর পক্ষ তনে। ইমরান ভাই লেখছইন, ঈদ মুবারক। ধন্যবাদ ভাই। জুতা বালা নি লেখছইন কামরুল ভাইয়ে, জুতা তো বহুত আগে দেখাইছি ভাই, জুতা অবশ্যই বালা, দেখতা পাররা। ভাই, আপনার দোকানো কিতা কিতা একটু কইবা নি? আর বেচা কিনা কিলা অর, ভালা নি? বেচা কিনা খুব ভালা অর ভাই। আমার দোকানো মেক্সি, উন্না, blouse, petticoat, palazzo ওগুলা। আমরা দেখতাম পাররাম সব মার্কেটো জাম, আজকে আপনারার মধুবন মার্কেটো আসলে মানুষ একটু কম লাগের, এটার কারণ কিতা? বেচা কিনা এই কয়দিন খুব ভালা অইছে, আর আজকে একটু স্লো। আজকে তো লাস্ট দিন, আজকে তো জাম অইতো। অইবো, ইফতার পরে অইবো ইনশাআল্লাহ। ইফতার পরে। এখন সব ইফতারো আসলে গেছইন গি, নাই? ওকে, ধন্যবাদ ভাই। কিতা অবস্থা কিতা ভাই, কইবা নি? খুব ভালা, আলহামদুলিল্লাহ। কিতা অবস্থা? আলহামদুলিল্লাহ ভাই। কাস্টমার কেমন? বালা, মাশাআল্লাহ। মোটামুটি বালা। মাশাআল্লাহ, জি। অন্য বছর তো নেই, ও, বালা, খুব ভালা অইছে। ওকে, ধন্যবাদ আপনাকে। তো আমরা শার্ট ভাই বিক্রেতার লগে মাতার চেষ্টা করমু। ভাই, আপনে কিতা কউক্কা চাইন, বেচা কিনা কিলা আপনার? বেচা কিনা ইনশাআল্লাহ ভালা অইছে, আজকে এবার একটু মান্দা আপনার। আজকে মান্দা কেনে? আজকে তো লাস্ট দিন। আজ লাস্ট দিন, আজকে তো এখন বোনাস বেতন ভাতা পাইয়া কিছু আইবা মাগরিব পরে, আইয়া নিবা। অয় নি? জি, ইনশাআল্লাহ অইবো কিছু। মাগরিব পরে, এখন হালকা। ওকে। সিলেট টিভি নি। ভিউয়ার্স, আসলে আমরা দোকানদার ভাইর লগে মাতার চেষ্টা করছি, তো বৃষ্টি দের বারা, তো আমি আসলে হকার ফুটপাতো আসলে প্রচুর বেচা কিনা অর, আসলে দেখাইলে ভালা অইলো নে, তো বৃষ্টির লাগি হয়তো দেখাইতে একটু বিঘ্ন ঘটের, এর লাগি আন্তরিকভাবে দুঃখিত। তো বৃষ্টি কমি যাউক, একটু কমি গেলে আপনারারে দেখানির চেষ্টা করমু, তো আপনারা আমরার লগে থাকবা। মরি গেলে শেষ, ঈদ মার্কেট করা যাইবো নি? জি অয় ভাই, ধন্যবাদ সুমন ভাই আপনারে কমেন্ট করার লাগিয়া। কিতা কিতা কিনলা ভাই, একটু কইবা নি আমরারে? আসলে ঈদ তো প্রতি বছরে একবার আসে, আর ঈদুল ফিতরটা সবার জন্য, আমাদের জন্য ঈদুল আজহা তনে একটু বেশি আনন্দ, বিকজ আমরা দীর্ঘ একটি মাস সিয়াম সাধনা করি। তাই করোনা ঠিক আছে, জীবনের একটু ঝুঁকি, তো যতটুকু সম্ভব প্রোটেকশন নিয়ে মা বাবার জন্য, মায়ের জন্য শাড়ি, বাবার জন্য পাঞ্জাবি, ভাইয়ের জন্য, মোটামুটি ফ্যামিলি মেম্বার সবার জন্য যা কিছু প্রয়োজন আস্তে আস্তে শেষ করে ফেলেছি। আজকে ঈদের শপিং শেষ। তো আশা করি আগামী ঈদটা আমাদের সবার জন্য, এই করোনার মধ্যেও আমরা সর্বোচ্চ আনন্দটা উপভোগ করতে পারবো। আর আমি দেশবাসী এবং বিশেষ করে আমি ভিউয়ার্সদেরকে অনুরোধ করব, আপনারা এই ঈদের সময় সর্বোচ্চ সেফটিটা মেনটেন করে আপনারা ঈদ উদযাপন করবেন। শুভ হোক সামনের ঈদ, ঈদ মুবারক। ধন্যবাদ আপনারে। সিলেট টু লন্ডন চ্যানেলর পক্ষ তনে আপনারে ঈদ মুবারক। ধন্যবাদ, সিলেটের জনপ্রিয় চ্যানেল। ওকে। ভিউয়ার্স, আমরা এক ক্রেতা ভাইর লগে মাতার চেষ্টা করছি, তো ভাইয়ে কইছইন যে আসলে সেফটি লইয়া আসলে মার্কেট করাটা খুব উত্তম। বর্তমানে অবস্থা খুব খারাপ, আসলে বাইরের অবস্থা খুব খারাপ, দেখতা পাররা। এখনো বৃষ্টি দের, গুড়ি গুড়ি বৃষ্টি দের সিলেট। আসলে আজকে লাস্ট মুহূর্ত ঈদর কেনাকাটা আপনারারে দেখাই দিরাম। জিন্দাবাজারর পরিস্থিতি আসলে খুব খারাপ। জিন্দাবাজার আমি আপনারারে একটু দেখানির চেষ্টা করমু। আসলে আছে মধুবন মার্কেট, হাসান মার্কেট দেখাইছি, এবং জিন্দাবাজার যে ফুটপাত আছে, ফুটপাতও খুব বেশি বেচা কিনা অর। হয়। ভাই, আপনে কিতা বেচইন? জুতার দোকানে? হ্যাঁ, আচ্ছা। আমরা একটা টিভির দোকান দেখতাম পাররাম ইনো। ঈদ উপলক্ষে আসলে যেরা যেরা টিভি কিনতা চাইন, ইনো জিন্দাবাজার আসলে কিনতা পারবা। আমরা দোকানদার ভাইরে মাতার চেষ্টা করমু। ভাই, ভালা আছইন নি? ঈদ উপলক্ষে আপনার টিভির বেচা কিনা কিলা, একটু জানাইবা নি আমরারে? ঈদ উপলক্ষে মোটামুটি আর কি আপনার এরকম, করোনার কারণে বাজার আপনার একটু মান্দা আর কি আপনার। আর আপনার আপনারা তো ঈদর সময় বেশি মানে বেচা কিনা খুব ঝামেলা, ঠিক আছে। এখন ইফিরে আপনার লকডাউনের কারণে, করোনার কারণে একটু আপনার আমরা কাপড়ের দোকানো প্রচুর যানজট, কিন্তু আপনারা আমরা এদিকে দেখলাম যানজট কম, এর কারণ কিতা? কারণ আপনার লকডাউন, এরপরে করোনা, অনেকে আপনার এদিকে মনোযোগ না, কাপড়ের দিকে মনোযোগ। আপনার টিভি খুব কম এগুলা সেল হইতেছে। মোটামুটি দৈনিক বিক্রি কেমন হয়? এখন তো আপনার চাইর পাঁচটা যাইতো, যায় দুই তিনটা যায় টিভিগুলা। মাত্র দুই তিনটা বা পাঁচটা ওলা যায়। ভিউয়ার্স, আমরা এক টিভি বিক্রেতা ভাইর লগে মাতার চেষ্টা করছি, তো তাইন বিভিন্ন এলইডি টিভি আছে দেখতা পাররা, এলইডি টিভি তাইন বেচইন। তো মোটামুটি কইরা ডেইলি আর কি চাইর পাঁচটা যায়, আগর লাখান নায়, আগর লাখান বেচা কিনা বেশি নায়, অটাউ তাইন জানাইছইন। সামনে আসলে জিন্দাবাজার দেখতা পাররা, বৃষ্টির মাঝেও আসলে খুব বেচা কিনা অর ফুটপাতো। আমরা হে হকার ভাইর লগে মাতার চেষ্টা করি। ভাই, ভালা আছইন নি? বেচা কিনা কিলা অর? বেচা কিনা গত বছর থেকে কিছু কম। কিছু কম নি? জি। আচ্ছা, তো মেঘর মাঝে যেনে, এখন বর্তমানে মেঘ দেয়, তো আপনারা কিতা অসুবিধা অইন নি? জি, অবশ্যই, তো আমরা তো মেঘের মাঝে বন্ধ করে বসে রইছি। আচ্ছা, তো ই হকার যেনে আপনারা যেনে ফুটপাতে বেচরা, ইনো পুলিশে পাই দিয়ে? জি, পুলিশে তো বিভিন্ন ধরনের চাতায়। ই পুলিশে মারে যে ইনো বইন কেনে ভাই? ভাই, আমাদের পেটের জন্য তো বসতে হবে, না বসলে কি হবে? মোটামুটি দৈনিক কত বিক্রি হয়? আর দৈনিক এই 5-6 হাজার টাকা বিক্রি হয়। মোটামুটি 5-6 হাজার টাকা বিক্রি হয়। মাশাআল্লাহ, ভালা। ওকে, ধন্যবাদ ভাই। ভিউয়ার্স, আমরা এক ফুটপাতো এক ব্যবসায়ী ভাইর লগে, কাপড় ব্যবসায়ী ভাইর লগে মাতার চেষ্টা করছি। তো তাইন কইছইন যে মোটামুটি 5-6 হাজার বিক্রি সিক্রি মোটামুটি অর। খালেদ আহমদ ভাইয়ে কইছইন ঈদর দাওয়াত। ধন্যবাদ ভাই, আপনার ঠিকানা দেউক্কা। ঠিকানা না দিলে কুনো দাওয়াত খাইতাম ঈদর? কউক্কা চাইন। ঐতিহ্যবাহী সবুজ বিপণি, দেখতা পাররা সবুজ বিপণি। আসলে ইনো ইলেকট্রিকর পণ্য, জিন্দাবাজার সব ইলেকট্রিকর মাল এনো বিক্রি করা হয়। আমরা সবুজ বিপণি এক ভাইর লগে মাতার চেষ্টা করমু। ভাই, ব্যবসা ব্যবসা কিলা, আপনে কইবা নি একটু? ভাই, এইবার তো ব্যবসা বেশ ভালা অইতেছে না। কেনে? এই যে বৃষ্টি টিষ্টি কিছু অইতেছে ফিনি ফিনি, আর ফুটপাতর তো আপনার ব্যবসা ব্যবসা নাই, পুলিশে খুব চাতানি চাতাইতেছে। মানষে তো জাম অই যায় টাউনো মানষে, এখন আপনার ব্যবসা নাই, কারণ কিতা? মানুষ তো খালি আটের আর খালি দাম দর করে, কিন্তু মাল আটাত আইছে, মানুষ দেখাত আইছে আসলে, ঈদর আগে কিতা অয় ঘটনা? ইয়ো, খালি অনেক মানুষ আসলে দেখাত আইছে, এক লয় একটা আর দেখে 10টা। আর করোনা মানে লগে লইয়া যায় না কিতা? করোনা উরোনা কেউ নাই, বুঝা অয় যায় না করোনা ওরা। করোনা খালি মসজিদো করোনা দেখা যায়। লকডাউন তো আর স্কুল মাদ্রাসা। করোনা মানে বাজার হাটো নাই? বাজার হাটো করোনা নাই। শপিং মল আছে নি করোনা? শপিং মলো তো নাই, কোনো জায়গাত নাই। গিয়া দেখছিলা নি আপনে? জি, গিয়া দেখছি, খালি ইটা খালি মসজিদো আর ব্যাংকও আছে, অফিস আদালতও ঠিক আছে, করোনা আছে। ইয়া, করোনা আছে, অফিস আদালত। করোনা কুনানো ভাই, কইবা নি একটু? ভাইয়ে কইরা আসলে করোনা মসজিদো আর স্কুল কলেজো, কিন্তু বাজার হাটো করোনা নাই। অটো ভাইয়ে কইতা চাইরা। ভিউয়ার্স, আসলে জিন্দাবাজারর পরিস্থিতি আপনারারে দেখাইরাম, প্রচুর যানজট সামনে জিন্দাবাজার। জাহিদুল ইসলাম সোহাগ ভাই, ধন্যবাদ, ঈদ মুবারক ভাই আপনারেও। কিতা খবর ভাই, কিলা লাগের একটু কমেন্টর মাধ্যমে জানাইবা। আমরা এক ভাইর লগে মাতার চেষ্টা করমু, তাইন বিভিন্ন কাপড় বেচরা এবং ভাই, কিতা খবর, আছইন নি ভালা? আসসালামু আলাইকুম। বেচা কিনা কিলা অর, একটু কইবা? বেচা কিনা ভাই বেশ সুবিধা নাই, আছে মোটামুটি, মলান নাই আর কি। আর আমরা তো এখন বইতেও পারাম না, খুব একটা কষ্ট হয়। বইতা কেনে পারইন না? পুলিশে কেমন বাড়ি দে? ভাই, দৌড়াদৌড়ি তো খুব বেশি অর আপনার, বুঝছইন নি? তারাও কি করতো কিতা, আমরাও বালা নায় মানুষ। এক লাইন কইলে দুই লাইন বয়, আর পুলিশ ভাই অকলেও করতা কিতা, আর আমরাও করতাম কিতা, আখলে কুনটা ধরের না, বুঝছইন নি? বাড়ি দেয় নি পুলিশে? ইটা তো আর অর কম বেশ। হ্যাঁ? ইটা তো আর অইবো না নি, বুঝইন না নি? পুলিশে কেমন বাড়িছে? ইটা তো দৌড়াদৌড়ি অর আপনার সাইডে উনকায়। আচ্ছা, তো পুলিশে কিতা ট্যাক্স দেয়নি? না, না, ইটা আমরা ট্যাক্স না, ইটা বওয়াও না এখন তো। আচ্ছা, তো দৈনিক কত বিক্রি অয় মোটামুটি আপনার? ইটা ভাই, আমি অউ মাত্র আইছি, ইটা ভাগ্যর জোরে, বুঝছইন নি? ও ভাই রে। আমরা এক ভাইর লগে মাতার চেষ্টা করমু, তাইন কাপড় কিনছইন। ভাই, কিতা করো? আছইন নি বালা? জি ভাই, বালা আছি। কিতা কিতা কিনলা ভাই? ভাই, গেঞ্জি কিনছি, শার্ট কিনছি, প্যান্ট কিনছি। হ্যাঁ, ভাই, আও, আগো, মেঘ দের তো। জি ভাই, মেঘ দের। তো বৃষ্টির মাঝে আপনে কিনাত আইছইন? বৃষ্টির মাঝে ভাই, করোনার মাঝে কিতা করবা, কিনান লাগে না নি? কার কার লাগি কিনলা? ভাই, ছোট ভাইর লাগি কিনছি, নিজের লাগি কিনছি, বড় ভাইর লাগি কিনছি। তো পুরা ব্যাগ ভরি দিছো? জি অয়। দোকান যাইরায় কিনি? ও, জি অয়। শেষ কিনিয়া? অয়, ভাই। করোনা আছে নি? করোনা বলতে আছে আর কি মোটামুটি। সবে তার সব কিছু ইয়ে করে না, মানে না। মানে না? জি অয়। করোনা খালি মসজিদো নি না বাজার হাটো আছে? মসজিদো মনে হয় খালি। মসজিদো। মসজিদো? জি অয়। বাজার হাটো করোনা? বাজার হাটো নাই করোনা। ও, এটা তুমি সব মার্কেটো। এটা মাস্ক পিনছো না? মাস্ক আছে পকেটো জাস্ট। পকেটো? জি অয়। পকেটো থাকলে কিতা করোনা কিতা অন্য কিতা আটকিবো নি না কিতা? আর কইতাম না। ওকে, ধন্যবাদ। আচ্ছা, ওকে ভাই। ভিউয়ার্স, আমরা এক ভাইর লগে মাতার চেষ্টা করছি। তো বৃষ্টির কারণে আসলে আপনারারে সুন্দর করি দেখাইতাম পারলাম না, আসলে জিন্দাবাজার দেখানির চেষ্টা করলাম অনে। তো বৃষ্টি দের, গুড়ি গুড়ি বৃষ্টি দের, ও দেউক্কা বৃষ্টি কিলা পানি জমছে, দেখতা পাররা। এর বাদেও প্রচুর হকার অকল আছইন বনো। দেখতা পাররা জমজমাট বিক্রি চলের ইনো। একটু বৃষ্টি হালকা কমছে, কমা বাদেও জমজমাট বিক্রি চলের মোটামুটি হকার অকল। চাচা, কিতা কিতা বেচইন নি না? বেচা কিনা কিতা ভালা অর নি? মোটামুটি? কি আর মোটামুটি তো। কেনে বা? বেচা না নাই, কিনু নাই। কাস্টমারের জাম তো দেখলাম, তে বেচা কিনা ভালা অইতো না? হ্যাঁ? বেচা না নাই গো। আগর লাখান নাই নি? না, না, না। দৈনিক কত বেচইন? আরে, দৈনিক। হ্যাঁ? 8-10 পিস মাল বেচন যায় না। মাত্র? ভালা অবস্থা। ইয়া। ভিউয়ার্স, দেখতা পাররা আসলে, ইনো প্রচুর হকার অকল বইছইন, মেঘর মাঝেও ছাতি লইয়া বইছইন। কিতা খবর ভাই? বেচা কিনা ভালা অর নি? কিতা কিতা আইটেম কিতা কিতা? ইয়ারফোন? ও, আচ্ছা। আসলে ফুটপাত দেওয়া অইছে পথচারীর লাগি, এর বাদেও আসলে ফুটপাতও দেখতাম পাররাম আসলে প্রচুর মানুষ বইছইন। বৃষ্টির মাঝেও অনেক ফুটপাতও মানুষ এবং ভিড় কররা। এবং ঈদে দাওয়াত দিছইন শাহরিয়ার নাজিম ভাই, ধন্যবাদ নাজিম ভাই, miss you two ভাই। আপনে কই, আপনে আইলা না? আহমদ শফি, সিলেট কুন জায়গা? ইটা জিন্দাবাজার ভাই, জমজমাট বেচা কিনা চলের, ওই দেউক্কা জিন্দাবাজার। ইনো দেখতাম পাররাম প্রচুর যানজট সৃষ্টি অইছে, আপনারা দেখতা পাররা ভিউয়ার্স আসলে এই দোকানো। লাস্ট মুহূর্তে আসলে কেনাকাটার লাগি মানষে, আহমদ সাবিরা জিন্দাবাজার পড়ছে ভাই। খালি 60-এ লাগছে। কত করিবা? হ্যাঁ? 60 টেকা। খালি 60 টেকা। কিতা কিতা? বেবি মাল, বাচ্চা মাল, টপ, গেঞ্জি, প্যান্ট। আর কিতা কিতা? আর কিছু নাই। বলে মাত্র 60 টেকা। আজকের লাগি নি না কালকেও মিলবো? আজকের লাগি। কালকে আর পাইতাম নায় নি? হ্যাঁ, আজকেও শেষ। আজকে বলে 60 টেকার মাল শেষ, কালকে আর মিলতো নায়। কাইল কেনে মিলতো নায়? কালকে ঈদের দিন, কালকে দোকান বন্ধ থাকবে। আচ্ছা, ঈদের দিন খুলতায় না দোকান? ঈদের দিন খুলবো। তো ঈদের দিন যারা আজকে কিনছে না, তারা কাইল কিনতো না? কালকে তো দোকান খুলতাম না, তারা কই থেকে কিনবো? ভিউয়ার্স, খালি 60 লাগি গেছে, এটা দেউক্কা কিলা ভিড় ইনো। মানষে লাস্ট মুহূর্তে না পাইয়া কিনরা, ও দেউক্কা, মনে হয় শেষ অই যাইবো আজকে। আরে 120 চালান, 120, 120 চালান, আরে 120, আরে 120। আহমদ সাফি ভাই, ধন্যবাদ জানাইছইন, ওয়েলকাম ভাই আপনারে। ভাই, কিলা লাগের একটু কমেন্টর মাধ্যমে জানাইবা। দেখতা পাররা আমরা একটা হকার ফুটপাতও এক ভাইয়ে কাপড় বেচরা, আসলে খুব মানষে কিনাত লাগছে। তো আমরা এক ভাইর লগে মাতার চেষ্টা করমু। ভাই, ভালা আছইন নি? জি ভাই, ভালা। কিনছইন নি? কিতা কিতা কিনলা ভাই? এই তো কাপড় চোপড় কিনতেছি। আচ্ছা, ইনো কিতা কিতা কিনলা? শার্ট, প্যান্ট, এগুলাই। এগুলা কিনছইন না নি? ইনো কত করি ইটা? 120, 120। এটা কওছাইন কিতা কিতা আছে, কত করি? আমার ইনো খালি গেঞ্জি আছে, আর কুনতা নাই। কত করি? 120। মাত্র 120 টাকা। কাইল আইলে পাইমু? না, কাইল আর পাইতা, শেষ, মাল নাই। ও, আজকে লাস্ট। আজকে লাস্ট। কাইল আইলে পাইতাম না? পাইতা না। ও, ওলা কথা। ওলা কথা। মাইনষে মানে দুমছে কিনতা। ভিউয়ার্স, কাইল আইলে বুলে মিলতো নায়। কালকে ঈদর দিন। এর বাদেও দেখতা পাররা 120 টেকায় মাল, ইনো গেঞ্জি বিকের। তো প্রচুর মাইনষে কিনরা, দেখতা পাররা ক্রেতা অকল। এর বাদে উফরে ছাত্তি, ও দোকান মেঘর মাঝে ছাত্তি দিয়াও মাইনষে কিনরা। ও, ছাত্তি লাগাইয়া দোকানদারি ভাই, ঠিক আছে, ধন্যবাদ। sajiafurniture.com তনে আমরার ভাইয়ে কইরা ঈদ মুবারক। ধন্যবাদ ভাই আপনারে, আপনারেও ঈদ মুবারক জানাইরা আমরার সিলেট টু লন্ডন চ্যানেলর পক্ষ তনে। ভাই, জমজমাট ব্যবসা চলের জিন্দাবাজার, ও দউকা অবস্থা। ভাই, ই ভাইয়ে মাইক দিয়া কিতা কইন হুনি চাইন। ওবা কিতা কও ভাই, কত করি লাগছে, কও চাইন? 150, 200, 250, 300। ও আচ্ছা, মাইক দি মানুষ আনরা, নায় নি? এটা দেখা কিলা ঝামেলা, হ্যাঁ? জি, জি। আচ্ছা, আর কালকে মিলবো নি না আজকে শেষ? আজকেও শেষ অফার। ও আচ্ছা, ও আজকে শেষ। আজকে কিনিলতা আইয়া। জি। যাও, ওকে। সুমন আহমদ ভাই লেখছইন, ঈদ মুবারক, ধন্যবাদ ভাই। মান্না আহমদ ভাই, নাইস। ভাই, বৃষ্টি কেমন দের? ভাই, বৃষ্টি গুড়ি গুড়ি বৃষ্টি দের, ওই দউকা রাস্তা ভিজা। গুড়ি গুড়ি বৃষ্টি দের ভাই, বৃষ্টি খাইয়াও আপনারারে লাইভর মাধ্যমে দেখানির চেষ্টা কররাম। আজকে লাস্ট যেহেতু ঈদ বাজার, আজকে লাস্ট, ঈদ উল ফিতর আগামী কাইল। তো এর দায় আপনারারে আমি দেখানির চেষ্টা কররাম। ছাত্তি দিয়া মাইনষে ব্যবসা কররা, ওই দউকা ফুটপাতো। একটা ইফতার আইটেমর দোকান আমরা দেখতাম পারলাম। হ্যাঁ, দেখো ভাই, দেখো। সালাম আলাইকুম ভাই, ভালা আছইন? কিতা কিতা? ওয়ালাইকুম আসসালাম। আখনি আছে, খিচুড়ি আছে, জিলাপি, ভুনা খিচুড়ি। সব তো পার্সেল নি না? জি, পার্সেল, পার্সেল। সব তো পার্সেল নায় নি? জি। তো দৈনিক বেচা কিনা কিলা অয় মোটামুটি? ভালা? ওই 12-13 হাজার টাকা। তো আজকে বাদে আর ইতা মিলবো নি? জি না। আজকে বাদে মিলতো না? অন্য সিস্টেম, সিস্টেম আজকে বাদে কিতা সিস্টেম একটু কউকা? সিস্টেম থাকবো আপনার ওইটা যে ফাস্ট ফুডের আইটেম, বিরিয়ানি থাকবো। ফাস্ট ফুডের আইটেম নায় নি? জি। আপনার ইনো তো দেখতাম পারলাম সব কিছু আইটেম। ইটা বাটি কত করি? 50 টাকা। মাত্র 50 টাকা? জি। ও সবতা নি? জি। ওহো, তে তো ভালা দেখা যায়। ধন্যবাদ আপনারে। ভিউয়ার্স, একটা ফাস্ট ফুডর দোকান আমরা দেখতাম পারলাম আসলে ইনো জিলাপি আইটেম, ইফতার আইটেম আসলে ইনো, আজকে ইফতার কিলা বানানি অয়, জিলাপি কিলা বানানি অয়, আপনারারে দেখানির চেষ্টা করলাম। ভাই, ইটা কিতা টানাইল নি? জি, জি, করা ভাজা জিলাপি, মাসকালাই। হ্যাঁ, কিতা কিতা জিলাপি? মাসকালাইর জিলাপি, মাসকালাই। জি, ওই। আচ্ছা, কিলা বানানি তা? কিতা কিতা আইটেম? কাপড় দিয়ে ময়দা দি। কাপড় আর ময়দা? জি, ওই। আচ্ছা, খাইতে কিতা খরখরা নি? মসমসা আছে, মসমসা আছে। খাইতে মসমসা? জি, ওই। ঠিক আছে, ঠিক আছে। তো আইজ কিতা শেষ নি না কালকে জিলাপি মিলবো? কালকেও পাইবা, কালকেও বানাইমু। কালকে বানাইবা নি? প্রতিদিন বানাই আমরা। এই ঈদর দিন আইমু। জি, ইনশাআল্লাহ। নাইকা, লাস্ট কি দিব? অন্য এক ভাইয়ে লেখছইন, "দে লারা করোনা ছাড়া।" করোনা ছাড়া বুলে লারা দিরা, জানি তা? না, করোনা বাদ দিয়া লারা দিও, হ্যাঁ? ওকে, ধন্যবাদ। ভিউয়ার্স, আমি বন্দর আপনারারে জিন্দাবাজার তনে বন্দর আইছি, বন্দর পয়েন্ট আপনারারে লইয়া যাইমু। তো বন্দর পয়েন্টর বর্তমান পরিস্থিতি আপনারারে দেখানির চেষ্টা করমু। আর ঐতিহ্যবাহী আহসান মার্কেট দেখাইছি এবং ওই দোকান মধুবন মার্কেট, মধুবন মার্কেটও আপনারারে দেখাইছি। তো এখন বন্দর পয়েন্ট দেখাইমু, ইফতারর টাইম অই যার একটু পরে। তো আপনারারে বন্দর পয়েন্ট পর্যন্ত দেখাইমু, আমরার লগে থাকউকা। আর যদি ভালা লাগে অবশ্যই শেয়ার দিবা, শেয়ার দিয়া প্রবাস যেরা আছইন এরারে দেখার সুযোগ করি দিবা। দেখতা পাররা ইফতারর আগ মুহূর্তে প্রচুর যানজট সৃষ্টি অইছে। ইফতারর আগ মুহূর্তে আসলে সব বাড়ি ফিরিয়া যাইবার লাগিয়া। সব বাড়ি যাইতা, এটা দেখতা পাররা গাড়ি, বর্তমানে খুব যানজট সৃষ্টি অইছে বন্দর পয়েন্টো। এবং ইনো খুব আসলে ফল ফ্রুটর বেচা কিনা চলের খুব ভালা। অউ দেউক্কা, ইফতারর আগ মুহূর্তে ফল ফ্রুটর বেচা কিনা খুব ভালা চলের। লাস্ট মুহূর্তে যারা ফল ফ্রুট কিনতা চাইরা, এরা কিনতা পারবা ইনো আইয়া। লাগি গেছে একবারে অস্তায়। আর প্রচুর মানুষ দেখতা পাররা ফুটপাতো, হাসান মার্কেটর সামনে। ভাই, আম কত করি? আম কত করি? আম ভাই 120 টাকা। 120। কি জাত আম ইটা? আমি হিমসাগর। হিমসাগর আম নি? জি। ওগুলা খাইতে কিলা, মজা নি? পুরা মিষ্টি আম। হিমসাগর আম, নাই? তো দৈনিক কেমন বিকিছে কি হয়? জি? কেমন বেচেন ডেইলি? মোটামুটি ভালো। মোটামুটি ভালা। কত ডেইলি হয়? জি? কত বেচেন ডেইলি? ডেইলি আপনার 100 কেজি। আচ্ছা নি। ওকে, ধন্যবাদ। ইফতার আইটেমর একটা দোকান। লাস্ট মুহূর্তে যারা ইফতারি কিনাত, আসলে ইফতারি যারা বাসায় যাইতা পারতা না, তারা আসলে যেন ইফতারর আইটেম কিনরা, আখনি, জিলাপি ইত্যাদি কিনরা দেখতা পাররা। প্রচুর যানজট সৃষ্টি অইছে ইনো। আখনি, আশানিতা আখনি হাউস, দোকানর নাম আশানিতা আখনি হাউস। ভিউয়ার্স, ইফতারর আগ মুহূর্তে আসলে প্রচুর যানজট সৃষ্টি অইছে বর্তমানে। আজকে লাস্ট যে ঈদর বাজার, কালকে তো পবিত্র ঈদ উল ফিতর, অউ উপলক্ষে দেখতা পাররা অনেক মানুষ আসলে বাসায় যাইরাগি, ইফতার পরে আইবা। ভিউয়ার্স, আসলে আমি বন্দর যে বর্তমানে আছি, বন্দর পয়েন্টো দেখতা পাররা কিলা যানজট সৃষ্টি অইছে, আপনারারে দেখানির চেষ্টা কররাম। মেঘ দের আসলে, মেঘর মাঝেও প্রচুর যানজট সৃষ্টি অইছে। দেখতা পাররা ইফতারর আগ মুহূর্তে প্রচুর যানজট সৃষ্টি অইছে। আশফাকুর রহমান ভাই, ধন্যবাদ আশফাক ভাই, miss you two ভাই। আর ঈদ মুবারক ভাই, আশফাক ভাই, আপনারে। ভাই, মেঘ দের ভাই, দেখতা পাররা সিলেট আসলে প্রচুর বৃষ্টি দের, এর লাগি অনেক যানজটর সৃষ্টি অইছে। আর মেঘর মাঝে মানষে লাস্ট মুহূর্তে ঈদর কেনাকাটা কররা। ও আশফাক ভাই, ভালা আছইন নি ভাই? জানাইবা। বন্দর পয়েন্ট আসলে প্রচুর যানজট, মানে চতুর্দিকে যে রাস্তা আছে যে তিনটা, তিনো রাস্তার আসলে প্রচুর যানজট। আমরা আশফাক ভাই কইছইন ভালা লাগে, ধন্যবাদ ভাই আপনারে। ভিউয়ার্স, আসলে অত সময় আমি আপনারার লগে আছলাম, তো জিন্দাবাজার তনে আসলে আপনারারে জিন্দাবাজার দেখাইছি, হাসান মার্কেট দেখাইছি, মধুবন মার্কেট দেখাইছি, এখন বর্তমানে বন্দর পয়েন্টো আছি। তো আপনারা দেখতা পাররা আমার পিছে প্রচুর যানজট সৃষ্টি অইছে বন্দর পয়েন্টো। তো সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনারারে আজকে ঈদর লাস্ট পরিস্থিতি দেখানির চেষ্টা করছি আসলে মেঘর মাঝে। মেঘ দের, এরপরে আমি যতটুকু মানে সম্ভব অইছে অতটুকু দেখানির চেষ্টা করছি। তো সবাইরে অসংখ্য ধন্যবাদ জানাইরাম, যে সকল ভিউয়ার্স আমার লগে আছলা অত সময় এবং সাপোর্ট দিছইন, কমেন্ট করছইন, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। এবং সিলেট টু লন্ডন চ্যানেলর পরিবারর পক্ষ তনে সবাইরে ঈদ মুবারক জানাইয়া আজকের লাইভটা বন্দর পয়েন্ট তনে শেষ করলাম। সবাই ভালা থাকুক্কা, সুস্থ থাকুক্কা, ঈদ মুবারক।